कितना हसीन है ये एक सपना, फूलों के शहर में है घर अपना। क्या समा है, तू कहाँ है? मैं आया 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 आया। তার জন্য টাটা স্টিল দেখেন আর এফআরপি यहाँ तेरा मेरा नाम लिखा है। रास्ता नहीं ये आम लिखा है। ओ ये है दरवाजा जहाँ तू खड़ी है। अंदर आ जाओ सर्दी बड़ी। তার জন্য টাটা স্টিল দেশের আর এফআরপি টাটা। দুটো মেশিন বন্ধ হয়ে গিয়েছে, দুটো লাইন থেকে জল পড়ছে না। এই একটা আর এই একটা, দুটো চলছে। আর এইটা আর এইটা বন্ধ, দুটো মেশিন অফ হয়ে গিয়েছে।